สิไปไส บ่ได้ไป ตู้ บ่เปิด บ่เปิด บ่เปิดดู อีหล่าสิไปไส พ่อบ่ได้ไปไสมื้อนี้ บ่ได้ไปส่งของ บ่ได้ไป สิไปเที่ยวซะบ่ บ่ได้ไป มื้อนี้พักผ่อนลูก มื้อนี้พักผ่อนลูก ตู ตู โอ้ย ตุ๋นตีนไก่ไว้พี่น้อง แม่แพรว่าเพิ่นตุ๋นตีนไก่ไว้ โอ้โห ใครอยากกินก๋วยเตี๋ยวไก่ครับผม มื้อนี้มีทั้งปีก มีทั้งตีน มีทั้งคอครับผม นี่ ตุ๋นไว้ก่อน ก๋วยเตี๋ยวไก่ ก๋วยเตี๋ยวตีนไก่นะครับ ตีนไก่ ปีกไก่ หอมๆ สมุนไพรจีน มา มื้อนี้เฮ็ดข้าวต้ม ข้าวต้มกระดูกหมู ข้าวต้มกระดูกหมู ซี่โครงนะครับ ไม่ใช่กระดูก นี่ข้าวต้ม ลูกกินไปแล้วนะครับ กินไปถ้วยหนึ่งนี่ เห็นไหม เนเน่ก็กินได้ ผู้ใหญ่ก็กินดี มา ปรุงรสตามใจชอบครับผม เราเฮ็ดพอดี มีกระเทียมเจียว พริกเผา น้ำส้ม แล้วก็ผักครับผม มา อาหารถ้วยเดียววันนี้ สวัสดีจ้าพี่น้อง อาหารถ้วยเดียวนะจ๊ะ จ้า กินไผกินมัน บุฟเฟ่ต์ตักกินเองค่ะ แม่บ่กินข้าวต้มบ่วะ เออ เอิ้นลาวมากินข้าวเนี่ย ต้ม แต่ว่าลาวกินข้าวมาแต่บ้านนะ ข้าวต้มหมู เดี๋ยวลาวอยากซดฮ้อนๆ ค่ะ ของแม่เทรวมกัน นี่ไว้ใส่กลาง ไว้ป้อนเนเน่อีกได้เด้นะพี่น้อง ไว้ป้อนเนเน่อีก เอิ้นน้องพิมพ์มาเอา บอกมากิน กินข้าวแล้ว เพิ่นกินข้าวแล้ว ต้มหมู เอาน้ำตาลไหมแม่เนี่ยพ่อ ใส่น้ำตาลด้วยเหรอ ต้มทรงเครื่องเนาะ กินข้าวต้มบ่ มาตักเอาเร็ว ไม่กินบ่ ฝนมาแล้วลูก พูน หญ้า เฮ้ย ปลูกหญ้าอยู่พู้น ผู้เฒ่าหั่น สวัสดีเด้อครับ เอื้อยอ้ายทุกคน มากินข้าวต้มก่อน เราสิเอิ้น ไปเอิ้นย่า ย่าพู้น ปลูกหญ้าอยู่พู้น เพิ่นกินข้าวมาแล้ว เอา ใส่พริกเผาครับผม โดนๆ กินคือแซ่บ แซ่บบ่ มา มา ไม่ใช่กระดูก ไม่ใช่กระดูก เปล่าเปล่า อันนี้ก็เอาไปปรุงก๋วยเตี๋ยวไก่ได้อีก จั่งเฮ็ดสู่ย่ากินตอนเที่ยง อันนี้เจียวไหม เจียวไหม มีหนังบ่ บ่ บ่มีหนังบ่ มี หาซื้อหนังบ่มี ฝนก็สิครึ้ม ก็สิตกอีกล่ะ อ่ะ ซดฮ้อนๆ นำกันครับ อ้ายทุกคน สวยยังกินก๋วยเตี๋ยว มื้อนี้กินข้าวต้มก่อน แซ่บเด้อ ตุ๋นขาไก่บักสุดยอดเลย จักหน่อยกับแพรว่าเว้ากัน เฮาไปต่อหลังคามา แล้วเฮาเฮ็ดร้านดีๆ บ่เฮ้ย เอาหม้อก๋วยเตี๋ยวใส่รถ ไปขายนำบ้าน ขายก๋วยเตี๋ยวไก่ ถ้าสิใส่รถนะ ต่อซาเล้งดีกว่า ติ ซื้อซาเล้งเนาะ เสียดายบ่ จะโตนรถ จะโตนรถติ ต่อซาเล้งดีกว่า ถ้าแพรวาขายน่ะ รับรองลูกค้าแตกตึม เพราะว่าแม่ค้าคนนี้บ่คือผู้อื่น เอาให้เจ้าพอใจ ย้านลูกค้าบ่อิ่ม เฮ็ดเพื่อความสุข กำไรขาดทุนไว้ทีหลัง คนผู้นี้ ก็ยังขายแต่กวาง ลูกค้าจนถาม ลูกค้าจนนำมาซื้อฮอดเฮือน คิดเบิ่งโลด มื้อนั้นฝนตก เขาเจ้านำมาเนาะ เป็นจั่งซี้ โตนเขาเจ้าบ่มีหมด เพิ่นก็สิอยากกินเนาะพี่น้อง ทางยากปานใดเพิ่นก็มา ค่าเดียวครับผม 50 ไม้ ขายจะอยู่นำบ้านเนี่ย อันนี้ก็คือมันยากลูก ไหนสิเฮ็ดกับข้าวกับน้ำ ไหนสิดูแลเพิ่น อีกอย่าง ไหนสิขายของออเดอร์ อีกอย่างครับ พอเพชรตื่นแต่เช้าติดต่อกันหลายๆ มื้อหลาย เพชรวินหน้าพี่น้อง มันเพลีย เห็นบ่ มีช่วงหนึ่งจนว่าเพชรได้ไปหาหมอ บืนหลาย แซ่บแต่ว่า มื้อใดอากาศสิครึ้มๆ ก็ได้หยุดจั่งซี้ล่ะ ไปไสมาไสมันก็ลำบาก ตากของเฮ็ดหยังก็ มันบ่นั่นแหมเนาะ อากาศมันบ่เอื้ออำนวย หน้าฝนนี่ว่าสิพักเบรกอยู่ แล้วปลาส้มขายคือเก่าน่ะ พักเบรกพวกใดที่มัน ตาก เฮ็ดยาก ปลาหลายๆ เริ่มเข้าแล้ว ปลาขาวปลาหยัง น้ำแจ่งน้ำหยังกำลังสิมา หน้าฝนนี่ขายปลาดีเด้ ยังบ่มีแดด ปลาหลายพร้อมนะแม่ ปัญหามันก็คือ พี่น้องคนว่าเจ้าคือบ่ซื้ออิหยัง ตู้ตากแหม โอ้ มันลงทุนหลาย อย่างต่ำละ 5-6 หมื่นเนาะ ที่เปิดเบิ่งล่ะ เฮาขายเท่าเฮาเฮ็ดได้แล้วพี่น้อง บืนเกินกำลังเจ้าของก็บ่ไหว ถามว่าอยากขายบ่ ก็อยากขายอยู่ แต่ว่าถ้ามันเกินกำลังเจ้าของ มันก็สิเฮ็ดให้เจ้าของบ่สำบาย บ่มีแฮง เอาที่ความพอดีเนาะ เห็นบ่ บางคนบืนหลายๆ เฮ็ดไป บ่ได้ใช้เงินจ่อย เออ คิดฮอดแม่ มาพี้เร็ว มาแล้ว มาแล้ว มาลูกมา ไปใสมา ใสมาจ้า ไปใสมา เอาน้ำให้กินนะ ถ้าไม่กินน้ำเดี๋ยวกินเขา ปาด เอาหนู หนู แมมแมม แมมแมมน้ำ เล่นน้ำมีไหม บ่เอาบ่ ไม่ใช่กินนะมัน กิน บ่แม่นพ่อบ่ได้ให้เอาไปเทถิ่ม พู้น ไปเท ไปเทไกลๆ พู้นนะ บ่เทเด้ในนี่ พู้น ไปเทต้นข่าพู้น สอนจั่งใดก็ได้จั่งซั่นล่ะพี่น้อง โอ้ มาตักเอา มาตักเอาเร็ว เวลาตื่นขึ้น เขาบอกให้ไปเยี่ยว เพิ่นก็ไปย่างไปเยี่ยว ตักเอา เดี๋ยวแม่อาบน้ำให้ลูก เหงื่อแตกออกแล้ว ตักให้บ่เอา เอาไปเทถิ่ม ต้องตักกินเอง โอ้ย ตุ่ม เอาใส่ขัน เอาใส่จก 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 เอาหมู พอแล้ว ห้ามตักให้กัน ผู้ใดตักมาส่ำใดก็กินเท่านั้น เดี๋ยว ข้อยขี้คร้านยำหมู ข้อยมักแคะ กวงน้ำจากแก้วนั่นมาใส่แก้วนี่ นั่นจากแก้วนั่นมาใส่แก้วนี่ บ่มีเหี่ยเลย อีแม่เผาบ้านเหรอ ปลูกหญ้า กินก๋วยเตี๋ยวต่อ เอาน้ำ เอาแก้วมาให้พ่อกินน้ำนะ แก้วมาให้แม่กินน้ำเนี่ยลูก เอา นี่ เดี๋ยวย่าปรุงมา แล้วเราจะสดดอก ไปก่อนครับ สวัสดีครับ